అందరికీ నమస్తే. వెల్కమ్ టు శ్రీవల్లీస్ రెసిపీస్. ఈరోజు వీడియోలో ఎక్కువ మసాలాలు లేకుండా తక్కువ ఆయిల్తో బ్యాచులర్స్ అయినా అసలు వంట రాని వాళ్ళైనా ఈజీగా చేసుకోగలిగే చికెన్ లివర్ ఫ్రై రెసిపీ చూపించబోతున్నాను. చిన్నపిల్లలు ఈ చికెన్ లివర్ని బాగా ఇష్టంగా తింటారు కదా, సో వాళ్ళకి ఎక్కువ మసాలాలు లేకుండా చాలా తక్కువ ఆయిల్తో హెల్తీగా ఈ రెసిపీ ఎలా చేసుకోవాలో చూపిస్తాను. 1/2 kg లివర్ని శుభ్రంగా కడిగి పక్కకు పెట్టుకున్నాం. దీంతోపాటు ఒక పెద్ద సైజు ఉల్లిపాయ ఇలా సన్నగా పొడుగ్గా కట్ చేసుకోవాలి. 4 పచ్చిమిరపకాయలు, 1/2 టీ స్పూన్ గరం మసాలా, 2 రెమ్మల కరివేపాకు, 1/2 టీ స్పూన్ జీలకర్ర పొడి, 1 టీ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, 1 టీ స్పూన్ ధనియాల పొడి. ఇక్కడ మనం ముందుగా చికెన్ లివర్ని మ్యారినేట్ చేసి పెట్టుకోవాలి. దీనికోసం లివర్లో ఉల్లిపాయలు, పచ్చిమిర్చి, కరివేపాకు, అల్లం వెల్లుల్లి పేస్ట్, ధనియాల పొడి, జీలకర్ర పొడి, గరం మసాలా, టేస్ట్కి సరిపడా సాల్ట్, చిటికెడు పసుపు, 1 టీ స్పూన్ కారం, 2 టీ స్పూన్ల ఆయిల్ అన్నీ వేసి బాగా మిక్స్ చేసుకోవాలి. ఇలా మ్యారినేట్ చేసుకున్న లివర్ని 1 గంట సేపు పక్కకు పెట్టి ఉంచాలి. ఇలా 1 అవర్ మ్యారినేట్ చేసుకోవడం వల్ల స్పైసెస్ అన్నీ లివర్కి పట్టి ఫ్రై చాలా టేస్టీగా ఉంటుంది. 1 గంట తర్వాత మ్యారినేటెడ్ చికెన్ని ఒక కడాయిలో వేసి బాగా మిక్స్ చేసుకుని మూత పెట్టి ఉడికించుకోవాలి. ఒక 5 నిమిషాలకి లివర్లోంచి వాటర్ అంతా బయటకు వస్తుంది. ఇప్పుడు ఒకసారి మూత తీసి బాగా మిక్స్ చేసుకుని మళ్ళీ మూత పెట్టి ఒక 10 నిమిషాల పాటు ఉడికించుకోవాలి. 10 నిమిషాలకి ఆయిల్ అంతా పైకి తేరి కూర రెడీ అయిపోతుంది. ఇప్పుడు కూర అంతా బాగా కలుపుకొని ఒక 1/2 టీ స్పూన్ గరం మసాలా, కొత్తిమీర వేసుకుని అంతా కలిసేలా బాగా కలుపుకోవాలి. ఇప్పుడు స్టవ్ ఆఫ్ చేసుకుని సర్వింగ్ బౌల్లోకి సర్వ్ చేసుకోవడమే. ఎంతో టేస్టీ అయిన క్విక్ అండ్ ఈజీ చికెన్ లివర్ ఫ్రై రెడీ. మీరు ఎప్పుడూ చేసేటట్లు కాకుండా చికెన్ లివర్ ఫ్రైని ఒక్కసారి ఇలా ట్రై చేసి చూడండి. మీకు చాలా బాగా నచ్చుతుంది. చాలా తక్కువ ఆయిల్, తక్కువ మసాలాలతో ఎంతో టేస్టీగా చేసుకునే ఈ చికెన్ ఫ్రై పిల్లలకైతే చాలా బాగా నచ్చుతుంది. తప్పకుండా మీరు ట్రై చేసి మీకు ఎలా వచ్చిందో కమెంట్ సెక్షన్లో మాతో షేర్ చేసుకోండి. ఈ వీడియో మీకు నచ్చితే లైక్ చేసి మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి. అలానే ఛానల్ని సబ్స్క్రైబ్ చేయడం మర్చిపోవద్దు. థ్యాంక్స్ ఫర్ వాచింగ్.